ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณยามเจ๊าวันนี้ ก็คงจะแปลกใจ๋แหมแล้ว เพลงดอกบัวขึ้นมา ต้านอาจ๋ารย์สมชาติมาแหมแล้วกา ตะคืนบ่ก้ายเตื้อกา ตะคืนปะกั๋น 6 ชั่วโมงเนาะ ตะวานี้ ตั้งแต่เมื่อค่ำยามแลงจ๋นมาฮอดเมื่อเจ๊า ศรัทธา อยู่ตวยกั๋นกับอาตมาเถิง 6 ชั่วโมงเนาะ เนื่องจากว่าตะวานี้เป๋นวันตี้ โอ้ เป๋นวันพระใหญ่ เป๋นวันพระหลวง ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ ก็ติดภาระติดธุระนะ ติดธุระก๋านตางศาสนานั่นแหละเนาะ ตางกิจกรรมเกี่ยวเนื่องกับวันวิสาขบูชา ตี้ศรัทธาญาติโยมจะต้องไปวัดไปวา ครูบาอาจ๋ารย์ก็ต้องต้อนฮับขับสู้ดูแล ปาปฏิบัติธรรมกาเยียะหยังกานะ ต๋ามกิจกรรมของแต่ละวัด ซึ่งส่วนใหญ่ครูบาอาจ๋ารย์พระนักจัดรายก๋านก็เป๋นสมภารเจ้าอาวาสกั๋นนักกั๋นหนาทั้งหมดก็ว่าได้เนาะ อาตมาภาพก็เลยได้ฮับก๋านติดต่อจากครูบาอาจ๋ารย์ว่า ต้านสมชาติอยู่บ่ได้ เดินธุดงค์อยู่ พักก่อนเนาะ จัดรายก๋านแตนต้านครูบาอาจ๋ารย์กำ ก็แตนต้านอาจ๋ารย์พระครูอภิวัฒน์ตั้งแต่ 15 นาฬิกาเถิง 17 จากนั้นพัก 1 ชั่วโมง ก๋างเต็นท์ยังบ่ตันแล้วเตื้อเนาะ ต้านพระครูสิริธรรมบัณฑิตก็แจ้งมาว่าเข้าแตนผมกำ 18 เถิง 20 หาคนอื่นแตนก็ได้ หาใผ ศรัทธาญาติโยมตังหมดก็เป๋นนัก เป๋นพระตี้ต้องทำงานกั๋นหลายอย่างอะ ก็บ่ว่างกั๋นทั้งนั้นนะ ต้านเสน่ห์กาลงก็บ่ว่าง คนนั้นคนนี้ก็ติดหมด ใจ๊ตั๋วเก่าจัดต่อ 18 เถิง 20 จากนั้นก็รอว่า 20 นาฬิกาเถิง 22 นาฬิกา ต้านอาจ๋ารย์พระมหานพดลคงจะพร้อมเนาะ ก็เช็คอยู่ พยายามเช็คข่าว แจ้งไปตางสถานี ลูกสาวน้องแอมพัชริยา ฟองจันตา ก็แจ้งมาดีใจ๋ว่า โอ้ ต้านอาจ๋ารย์เปิ้นเข้าปกติเจ้า ก็เลยเยียะก๋านเนาะ ก่ำลังก๋างเต็นท์ต่อแหม เอ้า เจเจโทรมา ลำปางเงียบปิ้งหนา ต้านอาจ๋ารย์มหายังใดนี่ เปิ้นบ่เข้ารายก๋านกานะ เอา เช็คไปเช็คมา เอาละ ติดต่ออาจ๋ารย์นพดลก็บ่ได้ ติดต่อพระตี้อยู่ในวัดก็บ่ได้ สงสัยจะทำกิจกรรมกั๋นหมดน่ะ ก็วันวิสาขะนะ ศรัทธาก็มานัก ก็เลยว่า เอาอย่างอี้ลูกเนาะ น้องแอม เกาะสัญญาณของหลวงป้อก็แล้วกั๋น ก็เข้ารายก๋านแหม 2 ชั่วโมง สรุปแล้วตะวาวันพักผ่อนของอาตมาโดนไป 6 ชั่วโมงเนาะ ศรัทธา หลายคนก็คงจะ โอ้ ต๋ายละ ต้านอาจ๋ารย์สมชาติเนาะ คงหมดแฮงแล้ว ก็หมดแฮงแต๊ๆ นะ ศรัทธา เดินก็อิดพอควรละ มานั่งจัดรายก๋าน สูมาเต๊อะ บางกำก็หาวสู่ศรัทธาน่ะ หาวหื้อศรัทธาหันน่ะ ศรัทธาก็หาวตวยเหมือนกั๋นกั๋นเนาะ ด้วยความตี้มันเดินทางแล้วมันเพลีย ศรัทธา เพลียลมเพลียแดดสะปะเนาะ ก็เลยเป๋นเหตุหื้อบางครั้งบางทีนี่มันร่างก๋ายน่ะ ร่างก๋ายมันกรอบนะ มันกรอบ มันกรอบ มันบ่ไหว มันกรอบ แต่ก็สู้จ๋นหมดเวลาเหมือนกั๋น ตะวานี้ก็ได้อู้จ๋าไปหลายเรื่องหลายราวหลายประก๋าน สำหรับงานตี้อาตมาทำอยู่ขณะนี้ก็คือเดินธุดงค์ธรรมยาตราเพื่อการศึกษา ก็ยังบ่ได้อู้เรื่องก๋านศึกษาหยังนักเตื้อ ศรัทธา เพราะว่ามันมีเวลาแหมยาว กว่าจะไปเถิงเจียงใหม่ก็ใจ๊เวลาแหม 10 กว่าวันอะนะ ก็กึ๊ดว่าจะไปอู้ในช่วงใก้ๆ เอา ปี๋นี้จะได้เต้าใด บ่ได้เต้าใดก็แล้วแต่บุญตี้เฮาสั่งสมมา ช่วงนี้ก็ถือว่าสั่งสมบุญ เอาบุญมาฝากศรัทธาญาติโยมก่อน ระหว่างตางก็ทำกิจกรรมไป ตี้สำคัญระหว่างตางก็บ่ได้ละทิ้งงานก๋านเผยแผ่ในตางสถานีวิทยุตรงนี้ ซ้ำก็ได้ฮับเมตต๋าจากครูบาอาจ๋ารย์เพิ่มเติมแหม ฮู้สึกว่าจะหนักกว่าอยู่ปกติเนาะ เพราะออกธรรมยาตราอย่างอี้นั้น ครูบาอาจ๋ารย์เปิ้นฮู้ว่าอาตมาถ้าพักได้ หรือว่าถ้าอยู่ตี้มีสัญญาณก็สามารถจัดรายก๋านหื้อแตนครูบาอาจ๋ารย์ได้ วันนี้เมื่อสักครู่นะ สักเกิ่งชั่วโมงเนี้ย ได้ฮับก๋านประสานจากแม่สีดาคนงามแจ้งมา อันนี้ยามเฝ้าสถานีของหลวงปู่ ถ้าสถานีมีปัญหาไฟฟ้าดับกา อุปกรณ์มีปัญหากา หลวงปู่ก็จะต้องปลอดภัยไว้ก่อน โทรแจ้งแม่สีดา แม่สีดาจะมีเบอร์โทรของครูบาอาจ๋ารย์ มีไลน์ มีเฟซของครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ ศรัทธา เปิ้นก็ประสานงานโน่นนั่นนี่ได้ แตนหลวงปู่ได้ไปเลย แจ้งไปตี้เดียวก็จบข่าว หลวงปู่นี่หากิ๋นบอม เฮานี่ โอ้ ตะลอนตะลอนเซาะหาคนจัดรายก๋าน คนโน่นคนนี้นะ แล้วก็หาเจ้าหน้าตี้เปิ้นจัดก๋านหื้อ แต่หลวงปู่โทรไปนี่ แม่สีดาคนงาม คนงาม แม่สีดาจัดก๋านหื้อเรียบร้อยหมด ตะกี้ก็ได้ยินเสียงโทรไปหาต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ช่วงตี้เปิ้นบอกว่าหลวงปู่จะเข้ารายก๋านต่อ แม่สีดาก็โทรไปบอกว่าหลวงปู่เข้าบ่ได้แล้ว สายปุดอี้นะ ก็คืออินเทอร์เน็ต แล้วก็ไฟฟ้าดับ ไฟฟ้าดับปุ๊บนี่ อินเทอร์เน็ตก็ดับไปโดยพร้อมนะ ศรัทธา บ่สามารถจะเข้ารายก๋านได้ ขาดไฟไปเหียอย่างแล้วก็จบข่าวอะนะ แต่อาตมานี่ขาดไฟอาตมาบ่กั๋วนะ เพราะอะหยัง มีแบตเตอรี่สำรองเนี่ย เขาเรียกว่า power bank สำหรับชาร์จโทรศัพท์ได้ ชาร์จ power bank ได้ เอา power bank นี่ชาร์จไฟไว้เต๋มๆ เหีย ก็จัดรายก๋านได้ทุกตี้ ขณะนี้อยู่ตี้ป่าจ๊า หรือว่าฌาปนสถานบ้านหัวฝาย ตำบลก๋างดง อำเภอทุ่งเสลี่ยม จังหวัดสุโขทัยเนาะ ศรัทธา อยู่ป่าจ๊า อยู่สุสาน ก็รถก็ผ่านไป อยู่หน้าเนี่ยเนาะ อยู่ห่างไปประมาณสัก 50 เมตร ก็รถก๋ายไปก๋ายมา ก็จะได้ยินเสียงซั่วซ่า ซั่วซ่าเป๋นบางกำเนาะ อดทนเอาเนาะ มันเยียะอย่างใดอะ มาจัดรายก๋านอยู่อย่างอี้ จะเลือกตี้หื้อดับปิ้งเย็นวอยนี่มันคงจะยาก ก็เอาสดๆ เอาบรรยากาศจริงเนาะ ศรัทธา เอาละเนาะ เข้ารายก๋านมาวันนี้วันตี้ 23 ตะวา 22 จบก๋านจบงานของครูบาอาจ๋ารย์ไปหลายต้านหลายคน ต้านอาจ๋ารย์จ๋ำเริญตี้เมืองฝาง ก็สรงน้ำพระธาตุตะวานี้ ฉลองต๋ำแหน่งใหม่ตวยนะ เป๋นรักษาก๋านเจ้าอาวาสตะโพธาราม ตะโพธารามเนาะ ม่อนปิ่น ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ ต้านอาจ๋ารย์ได้ฮับแต่งตั้ง ได้ฮับมอบหมายหื้อดูแลเป๋นสมภารเจ้าอาวาส เป๋นรักษาก๋านเจ้าอาวาสวัดตะโพธาราม ก็ได้ทำกิจกรรมสรงน้ำพระธาตุ เป๋นประเพณีของเปิ้นนะ แต่อาจ๋ารย์มาฮับงานก็ฮับภาระธุระทั้งหมดนะ ตะวานี้ได้ข่าวว่า โอ้ คนไปนักไปหลาย แล้วก็หมู่เฮาต้านตังหลายเฮาได้ร่วมบุญกั๋นเป๋นเจ้าภาพ เป๋นเจ้าภาพพัดลมหื้อกับต้านอาจ๋ารย์จ๋ำเริญ 10 หมื่นสี่ไป แสนสี่นี่นะ เป๋นเจ้าภาพไปห้าตั๋วเนาะ 5,000 บาทนะ ศรัทธาญาติโยมทุกท่านทุกคน ตี้อาตมาได้ฮอมสตางค์ไป เป๋นจั๊ดใจ๋ของศรัทธาญาติโยม เพราะฉะนั้นเฮาตังหลายเป๋นเจ้าภาพร่วมกั๋น อนุโมทนาบุญกั๋นเรียบร้อยไปแล้วเนาะ ตะวานี้ หลายวัดหลายวาเปิ้นขึ้นธาตุตะวา ขึ้นธาตุก็คือสรงน้ำพระธาตุนั่นแหละ ศรัทธา ในวันวิสาขบูชา วันสำคัญตางศาสนา ทำหื้อครูบาอาจ๋ารย์ของเฮาตังหลายบ่ค่อยได้ว่างกั๋นในช่วงของตะวานี้เนาะ หลวงปู่ตุ๊ปู่ตุ๊น้าตุ๊อาตุ๊อาว ต้านอาจ๋ารย์ครูบาอาจ๋ารย์ก็มีก๋านมีงานครบถ้วนกั๋นกู้คน จึงเป๋นเหตุหื้อรายก๋านตะวานี้ อาตมาต้องแตน วันนี้เข้าแตนหลวงปู่ก็เนื่องจากว่าหลวงปู่ สัญญาณไฟ ไฟฟ้าเปิ้นดับเนาะ ศรัทธา อาตมาก็เข้ามาแตน มาแตนหลวงปู่ก็ขออู้เถิงเรื่องราวของงานก๋านเนาะ ตี้ คลื่นสีขาว เฮาจะไปทำตี้พระธาตุจอมผ่อ ในช่วงก่อนเข้าพรรษาก็คือก๋านไปหล่อเตียนพรรษา ปี๋นี้จะทำตี้พระธาตุจอมผ่อเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ไปทำตี้พระธาตุจอมผ่อ เพราะว่าได้อู้จ๋ากั๋นเมื่อปี๋ก่อนแล้ว หลายคนอาจจะว่า โอ้ จอมผ่อแหมบ่กา ไปแหมบ่กานะ ตี้ได้เลือกจอมผ่อก็เพราะว่ามันได้รอบพอดี รอบตี้จะเข้าไปเจียงฮาย ตางเจียงฮายวัดวาอารามครูบาอาจ๋ารย์อื่นๆ ก็ว่าเอาตี้วัดหลวงปู่นั่นแหละ มันเป๋นศูนย์กลาง มันง่ายดี แล้วอีกอย่างนึ่งมันมีความพร้อมในหลายอย่างนะ เพราะว่าจัดงานบ่อยก็เลยพร้อม บ่าเดี่ยวนี้งานอันอายุวัฒนมงคลหลวงปู่ก็บ่ต้องรื้อหยังกะเนาะ เอาเก็บไว้หั้นก่อน ก็เดี๋ยวจะหล่อเตียนแหมแล้วเนาะ ตุ๊ปี้สมบูรณ์ ตุ๊ปี้สมบูรณ์ ต้านอาจ๋ารย์ครูบาอาจ๋ารย์เขาเนาะ เฮาก็จะไปหล่อเตียนตี้หั้นต่อ ส่วนวันเวลา วันเวลานั้นก็ยังรอก๋านประสานประชุมจากครูบาอาจ๋ารย์กั๋นแหมกำเนาะ จะต้องจัดในวันตี้มันบ่ตรงกับงานของคลื่นสีขาวของเฮา โอ้ ตรงปอยหลวงวัดนั้นวัดนี้ เดี๋ยวจะเป๋นประเด็นปัญหาว่า เอ้า มาจัดงานซ้อนกั๋นแหมเมาะ คนก็ต้องแบ่งกั๋นเองนะ รอจังหวะ รอหลวงปู่ แล้วก็รอต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ประชุมหารือกั๋นเรียบร้อย แจ้งวันเวลาสถานตี้มา ก็จะได้ประกาศบอกหื้อกับศรัทธาญาติโยม แต่ช่วงนี้ต๋อนนี้ ใผมีเตียนมีหยังก็เตรียมไว้ได้เลยเนาะ มีเตียนตี้หล่อแล้วก็ดี เตียนตี้ใจ๊แล้วก็ดี แต่มันยังบ่หมดเตื้อ เก็บไว้ มีคุณโยมต้านนึ่ง โยมแม่อัน แม่อุ๊ยอิน แม่สาบสะเมิง เปิ้นเอาเตียนเล่มน้อยๆ เนี่ย มาศรัทธา มาดึงสายออกหมดนะ ดึงไส้ตังในมันออก โอ้ ได้หลายกิโล 4-5 กิโล เอาฝากอาตมามาแล้ว อาตมาก็เก็บหั้นไว้หลายก่องอยู่เนาะ สำหรับเตียน จะเอาไปถวายหลวงปู่เพื่อเป๋นวัตถุดิบในก๋านหล่อเตียนพรรษา ปี๋นี้ก็คงจะมีเตียน 12 ราศีเนาะ เตียนเป๋นแว่น เป๋นแว่นอะ ศรัทธา 12 ราศี หื้อศรัทธาญาติโยมได้ปู๋จา แล้วก็อันเตียนธรรมจักร ปี๋ตี้แล้วก็ทำเตียนธรรมจักรไป ได้เอาถวายหลวงปู่ไป ส่วนตี้มันเหลือจากปี๋ก่อนเนาะ ก็จะหื้อศรัทธาได้ปู๋จานั่นน่ะนะ ก็ปู๋จาเอา ห้าแผ่น 100 เนาะ ศรัทธา แผ่นละ 20 แผ่นละ 20 ห้าแผ่น 100 ปี๋นี้ก็เหมือนกั๋น เตรียมไว้ก่อนนะ อันนี้บอกกล่าวหื้อศรัทธาญาติโยมเตรียมตั๋วไว้ แต่ยังบ่ฮับจองเตื้อเนาะ จะฮับจองก็ใก้ๆ ปู๊นละ แล้วก็จะใจ๊เลขตี้บัญชีของวัด วัดม่อนจอมผ่อในก๋านหื้อศรัทธาญาติโยมจองเป๋นเจ้าภาพเตียนตี้จะเอาไปหล่อ เผื่อบางคนบ่ได้ไปเนาะ ตี้ทำไมจะต้องอันมีเตียนแบบนี้แล้วก็จองอะอาจ๋ารย์ ก็เผื่อเปิ้นบ่ได้ไป เปิ้นอยากจะหล่อเตียนตวยกับครอบครัวคลื่นสีขาวของเฮา ก็จองเอา 100 นึ่งก็ได้ห้าแผ่น ห้าแผ่นก็เขียนจื้อไว้อย่างตี้อาตมาทำปี๋ตี้แล้ว คนนี้ได้ห้าแผ่น เอามาห้าแผ่น เขียนจื้อเปิ้นติดเหีย เอาแพ็คไว้ เอาหยังมัดไว้ แพ็คไว้ ใส่ถุงหิ้วไว้ ใส่ถุงอันหื้อเรียบร้อย เขียนจื้อเปิ้นติดเหีย เถิงวันเวลาตี้เอาหล่อมาปุ๊บก็เอามา เอาของเปิ้นมา เอาจื้อเปิ้นใส่ในซองไว้ ทับไว้ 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 เฮาจะได้ฮู้ว่า โอ้ ใผเป๋นเจ้าภาพตวยกั๋นพ่อง สำหรับปี๋นี้เนาะ ก็ฝากหื้อศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลาย ได้เป๋นก๋ำลังใจ๋หื้อกับหลวงปู่เฮาเนาะ ปี๋นี้ค่าใจ๊จ่ายอย่างต่างๆ ก็จะเอาถวายไว้เป๋นก้าบำรุงสถานีของตังเวียงป่าเป้า แล้วก็อาจจะสถานีอื่นๆ ในเครือข่ายของเฮาตี้มีความจ๋ำเป๋นเนาะ จะต้องใจ๊ปัจจัยไปสนับสนุนปรับปรุงเรื่องนั้นเรื่องนี้ ตลอดเถิงเรื่องของก้าน้ำก้าไฟ แต่ก็จะถวายตี้หื้อหลวงปู่เป๋นผู้พิจารณา เพราะไปจัดไปทำตี้วัดพระธาตุจอมผ่อก็มีวัตถุประสงค์จะดูแลหลวงปู่ ซึ่งได้พัฒนาวัดวาอารามหลายด้านหลายประก๋านหลายอย่าง แล้วก็เป๋นส่วนก๋างตวย ส่วนก๋างของคลื่นสีขาวมีปัญหาโน่นนั่นนี่ หลวงปู่ก็จ้วยซัพพอร์ตดูแลมาโดยตลอด โดยเฉพาะของม่อนศรีสองเมืองนี่ โอ้ หลวงปู่เตียวขึ้นเตียวลง ก็จะได้นำปัจจัยส่วนตี้ได้จากก๋านทำกิจกรรมในครั้งนี้นะ ถวาย มอบหื้อหลวงปู่เป๋นภาระธุระ เปิ้นจะเอาไปท ประโยชน์ส่วนใดก็สุดแท้แต่หลวงปู่จะพิจารณา เตรียมตั๋วกั๋นไว้เนาะ ศรัทธา เรื่องหล่อเตียน แล้วก็ปี๋นี้ตี้ได้อู้จ๋ากั๋น ครูบาอาจ๋ารย์ว่า โอ้ เฮาบ่ได้ไปแอ่วตังต่างถิ่นกั๋นมาเมินนานแล้วนักแก อยากจะหล่อเตียนเรียบร้อยก็จะนัดหมายเวลากั๋นไปตานเตียน ได้ข่าวว่าจะไปตังภาคอีสาน โอ้ ถ้ามาตังภาคอีสานจะจวนไปตังพระธาตุพนมปู้นนะ ศรัทธา บ่าเดี่ยวนี้มีคนประสานงานหื้อนะ ตังภาคอีสานเนี่ย คุณครูชัดวลี คุณครูสุริวัฒน์ คุณครูชัดวลีนี่ เปิ้นเป๋นสายบุญ เปิ้นฮู้จักวัดวาอารามในส่วนของตังภาคอีสานเยอะ ถ้าครูบาอาจ๋ารย์เปิ้นจะไปหล่อเตียน หล่อเตียนแล้วจะเอาเตียนมาถวายตังภาคอีสาน เฮาก็จะได้ปากั๋นไปลวดแอ่วกั๋นตวยนะ ศรัทธาเนาะ ตานเตียนเก้าวัดเก้าวา แล้วก็ลวดแอ่วอันวัดวาอาราม โอ้ วัดงามๆ เยอะเนาะ ศรัทธา วัดบ้านแด่นเอย วัดพระธาตุพนมเอย โอ้ หลายตี้หลายแห่งเนาะ เฮาก็จะปากั๋นแอ่วโลมา ไปพักกั๋นสักคืนสองคืนก็ว่าไป นี่ก็เดี๋ยวก็เป๋นอยู่ในตี้ประชุมอยู่นะ ศรัทธา อันนี้แต่อาตมาเกริ่นนำอู้หื้อฟัง ว่าถ้าไปตังภาคอีสานแต๊นี่ ก็จะเป๋นผู้ตี้คอยประสานงาน ดูแลเรื่องสถานที่ตี้จะไปพัก เรื่องวัดวาอารามตี้จะไปตานเตียนหื้อกับครูบาอาจ๋ารย์ โดยจะประสานงานกับญาติโยมกัลยาณมิตรตี้เปิ้นอยู่ตังภาคอีสาน ก็ได้กัลยาณมิตรตี้ดีจากก๋านเดินธุดงค์เที่ยวเนี้ย ศรัทธา ถ้าบ่เดินธุดงค์ก็บ่ได้ปะกั๋นนะ อันนี้มันเป๋นเหตุเป๋นผลตี้บางอย่าง มันเปิ้นฮ้องว่าบุญนะ บุญสัมพันธ์ตี้จะได้ปบปะกั๋นอย่างใด มันก็ได้ปบปะกั๋นจ๋นได้ ได้มาปบปะกั๋นก็ได้ประโยชน์จากก๋านปบปะนี้แน่ ดีบ่ดีก็จะเป๋นประโยชน์ตี้จะเป๋นผู้ประสานงานหื้อเฮา ต๋อนตี้เฮาจะหล่อเตียนนี้เนาะ อ้าว วันนี้มาปบปะกั๋นนี้ ขอบคุณตังสถานีทุกสถานีเน่อ ตี้ฮับสัญญาณอยู่ในขณะนี้ ฮับสัญญาณส่งไปตังเวียงป่าเป้าก็ส่งไป ตังเมืองฝางก็ส่งไป ตังเจียงใหม่เจียงฮายเนาะ ทุกตี้ทุกแห่ง ส่งสัญญาณไปทั่วไปเถิงกั๋นหมดต๋อนนี้ ก็ขอบคุณสถานีวิทยุทุกสถานี เจ้าของสถานีป้อเลี้ยงเอียงคำ ตี้ถวายเวลามาหื้อกับครูบาอาจ๋ารย์ เปิ้นได้นำมาเป๋นประโยชน์ในก๋านเผยแผ่ ก๋านเผยแผ่นั้นมีหลายตางหลายช่องตางอยู่ ศรัทธา แต่ช่องตางตังวิทยุนี้ ถือว่าเป๋นช่องตางตี้มันไปเถิงบ้านเถิงจองได้ดีกว่าวิธีก๋านอื่น ประหยัดกว่าวิธีก๋านอื่น แล้วก็กว้างไก๋กว่าวิธีก๋านอื่น อย่างเฟซบุ๊กนี่ เพราะคนตี้เปิ้น คนเฒ่าคนแก่จะไปเฟซบุ๊กได้อย่างใด เล่นบ่จ้างอะ ศรัทธา นอกจากคนตี้ โอ้ ลูกหลานสอนกั๋นแล้วเปิ้นศีลจ๋ำดีนี่เปิ้นก็จ๋ำได้ ทำได้ แต่ก็มีน้อยคน 100 คนนี่ก็ได้สักคนสองคนเนาะ ส่วนวิทยุนี่ใผก็ได้อะ ศรัทธา บิดเปิดปุ๊บก็ฟังแล้วนี่ บ่ต้องมีคลื่น บ่มีสัญญาณอินเทอร์เน็ตหยังสักอย่าง ขอหื้อคลื่นสถานีวิทยุไปเถิงเปิ้นก็ฟังได้ อย่างรายก๋านของหมู่เฮาตี้จัดกั๋นนี้ ศรัทธาญาติโยมคนเฒ่าคนแก่ก็อายุ 60 ขึ้นละ 60 สว นี่ก็เริ่มจะฟังน้ำฟังธรรมแล้ว บางพ่องก็อาจจะต่ำกว่านั้น แต่ค่าเฉลี่ยเปอร์เซ็นต์มันน้อยเนาะ ส่วนใหญ่ก็ 60 เถิง 90 90 ป๋ายนี่ก็ยังฟังกั๋นอยู่ ก็อาศัยช่องตางตังวิทยุ ตังวิทยุ นึ่ง เฮามีวิทยุ สอง ถ้าวิทยุของเฮาบ่มีสถานีใก้ๆ หั้นก็ฮับบ่ได้ ฮับสถานีไก๋ก็บ่ค่อยชัด สถานีใก้ๆ ถ้าเปิ้นบ่ฮับสัญญาณจากคลื่นสีขาว โอ้ เฮาก็ฟังบ่ได้ ก็ต้องอาศัยสถานีตี้เปิ้นฮับสัญญาณจากคลื่นสีขาวไปออกหื้อศรัทธาญาติโยมได้ติดต๋ามได้ฮับฟัง อย่างขณะนี้ก็มีสถานีหลายๆ สถานีเนาะ ตี้เปิ้นฮับสัญญาณไป ตังเจียงใหม่ ตังลำปูน ตังลำปาง ตังพะเยา ตังเมืองแป้ เมืองน่าน ก็ยังฮับสัญญาณไปอยู่ในช่วงเจ๊านี้ ช่วงเจ๊านี้หลายๆ คนก็กุดจะรอหลวงปู่เนาะ รอหลวงปู่ดอยจะมาเข้ารายก๋าน จะมาจัดรายก๋าน แต่วันนี้หลวงปู่ดอยบ่ได้เข้าสักกำ ก๋ายเป๋นอาตมาภาพเข้ารายก๋านแตนไปเหียอย่างอี้เนาะ ศรัทธาอี่ป้ออี่แม่ก็บ่ต้องผิดหวังเนาะ เดี๋ยวอย่างใดก็ต๋ามหลวงปู่ วันอื่นนะ ปกติถ้าไฟฟ้าไฟมันบ่ดับนี่ หลวงปู่ก็จะมาปบปะศรัทธาญาติโยมต๋ามปกติตี้เป๋นเวลาของเปิ้น แต่ส่วนวันนี้นั้น ก็ฟังจากอาตมาไปก่อน อาตมาก็คือบ่ได้เตรียมตั๋วอย่างนักเนาะ ก็อู้ไปอย่างเอี้ยเนาะ ศรัทธาญาติโยม อู้ไปในเรื่องตี้มันมีความเกี่ยวข้องกับคลื่นสีขาว เป๋นก๋านส่งข่าวสารหื้อศรัทธาได้รับรู้ได้รับทราบก็แล้วกั๋นเนาะ งานของคลื่นสีขาว อันนี้งานของท่านครูบาอาจ๋ารย์ตี้จัดรายก๋านคลื่นสีขาวก็แล้วกั๋นเนาะ ท่านอาจ๋ารย์วรรณชัย ชยานันโท จะมีงานปอยหลวง ปอยหลวงอันยกฉัตร ยกฉัตรพระธาตุตี้พุทธศรีคีรี ในวันตี้ 9 เนาะ ในวันตี้ 9 เดือนมิถุนาตี้จะเถิงนี้ ศรัทธา ก็แหมบ่กี่วันแล้วนะ วันนี้วันตี้ 22 23 เนาะ วันนี้วันตี้ 23 วันตี้ 9 นี่ก็เหลือเวลาอีกบ่กี่วัน ก็จะเถิงวันตี้เฮาจะได้ไปร่วมกิจกรรมกับครูบาอาจ๋ารย์แหมงานนึ่งละเนาะ ก็คืองานยกฉัตรพระธาตุพุทธศรีคีรี อันพระธาตุพุทธศรีคีรีก็ถือว่าเป๋นพระธาตุตี้อันครอบครัวคลื่นสีขาวเฮาได้มีส่วนร่วมกับครูบาอาจ๋ารย์ตั้งแต่แรกนะ ตั้งแต่ไปวางศิลาฤกษ์เนาะ ตั้งแต่ไปวางศิลาฤกษ์ ต๋อนนั้นเนี่ยอาตมายังบ่ได้มาอยู่กับครูบาอาจ๋ารย์เปิ้นกำเตื้อนะ ยังบ่ได้มาจัดรายก๋านตวยกั๋นกำเตื้อ เปิ้นจะมีก๋าน เปิ้นวางศิลาฤกษ์แล้ว ต่อมาก็มีก๋านขนบ่าดินกี่ ขนอันศิลาฤกษ์ ศิลาแลง อู้ อะหยังล้ำเหลือ ฟั่งอู้หยังล้ำเหลือเนาะ ขนศิลาแลงขึ้นไป ตะวานี้แม่สายทอง อันโทรมาในรายก๋าน โอ้ อาจ๋ารย์ กึ๊ดเถิงต๋อนตี้ไปขนอันศิลาแลงขึ้นไปบนดอย ตู้ สืบกั๋นขึ้นไป สืบกั๋นขึ้นไป ยืนเข้าแถวแล้วก็สืบกั๋นไป สืบกั๋นไปเนี่ย ศรัทธา หลายๆ คนก็ได้มีไปร่วมกิจกรรมในครั้งนั้น แม่สายทอง ธัญญาแก้วนี่บอกว่าเสื้ออี่แม่เปื้อน เป๋นสีเหลืองไปหมด ท่านอาจ๋ารย์ว่า เพราะว่าศิลาแลงเนาะ มันหนักอะ ต้องคืออุ้ม หมายความว่าส่งหื้อกั๋นต้องหอบเลยล่ะ หอบนี่มันก็ต้องเอาติดตั๋วแนบตั๋วเฮาไว้ ก็ติดตั๋วแนบตั๋วก็เปื้อนเสื้อผ้าหมด แต่ทุกคนก็เยียะด้วยความเต็มใจ๋ ขนอันศิลาแลงขึ้นไปนี่บ่ใจ้เรื่องง่ายเนาะ ศรัทธา ศิลาแลงก้อนนึ่งน้ำหนักนักนะ บ่ฮู้กี่กิโล อาตมาว่าเป๋น 20 กิโลปะกะ มันหนักบ่ใจ้สะน้อยเนาะ หรือว่าหนักกว่านั้นก็บ่แน่ใจ๋ ได้ขนขึ้นไปแล้วก็เอาศิลาแลงนั้นแหละไปเป๋นอันวัสดุก่อสร้างในก๋านตี้แป๋งพระธาตุในครั้งนี้นะ แป๋งพระธาตุในครั้งนี้ ซึ่งบ่าเดี่ยวนี้ ส่วนของก๋านก่อก๋านทำพระธาตุอย่างต่างๆ ทำมาเป๋นเวลา 10 กว่าปี๋ ต๋อนนี้สำเร็จเสร็จสิ้นแล้ว แต่ยังบ่สมบูรณ์แบบเตื้อเนาะ ศรัทธา ในส่วนของอันก๋ำแปงแก้วยังบ่เสร็จเตื้อ แต่ครูบาอาจ๋ารย์ได้ก๋ำหนดว่าจะยกฉัตรก่อน ยกฉัตรพระธาตุในวันตี้ 9 เดือนมิถุนาตี้จะเถิงนี้ ก็แหมบ่กี่วันละ บ่เถิง 20 วันเนาะ ศรัทธา วันนี้ 23 ก็นับไปเนาะ วันตี้ 9 เดือนมิถุนาตี้จะเถิงนี้ ท่านอาจ๋ารย์ก็ก๋ำหนดหื้อเป๋นวันตี้จะยกฉัตรพระธาตุ พระธาตุพุทธศรีคีรี ศรีขุนแป๊ะเนาะ ศรีขุนแป๊ะ ศรัทธาปี้น้องตังหลาย ครูบาอาจ๋ารย์ของเฮา ท่านอาจ๋ารย์ เปิ้นก็บ่ได้มีก๋านมีงานหยังบ่อยนัก บ่ได้รบกวน บ่ได้เบียดเบียนศรัทธาญาติโยมบ่อย จะมีกฐินเหียเตื้อกา ตี้งานตี้เฮาจะไปหาเปิ้น แล้วก็งานนี้ก็ถือว่าเป๋นงานตี้ยิ่งใหญ่ ก๋านยกฉัตรนี่ ฉัตรนี่เป๋นสิ่งสำคัญ เปิ้นเอาประดิษฐานกับพระพุทธรูปนะ พระพุทธเจ้า ฉัตรนี่ต้องพระราชามหากษัตริย์ เจ้านายนะ ตี้จะมีฉัตรได้นะ พระพุทธเจ้าเป๋นเจื๊อกษัตริย์ แล้วก็อีกอย่างนึ่ง พระสารีริกธาตุของพระพุทธเจ้านี่ ควรจะอยู่ จะมีฉัตรปกห่ม ฮักษา ฉัตรนี่เปิ้นก็จะนะเอาไว้ตี้สำคัญสำคัญ เอาไว้ตี้สูงตี้เป๋นยอดมันน่ะ ศรัทธาญาติโยม อันนี้สูงสุดยอดก็คือยอดฉัตรของพระธาตุ โอ้ งาม ศรัทธา ฉัตรชุดนี้เนี่ยทำเหลืองอร่ามงามนะ เป๋นฉัตรเก้าจั๊น สวยงามมากเลยศรัทธา เฮาจะได้มีโอกาสไปจ้วยกั๋นยกฉัตรขึ้นพระธาตุ และร่วมเป๋นเจ้าภาพโฮงตานน้ำดื่ม โฮงตานอาหารก็ดี น้ำดื่มก็ดี ทุกอย่างนะศรัทธา หรือว่าปรารถนาต้องก๋านจะเป๋นเจ้าภาพสังฆทาน เจ้าภาพสังฆ์ร่วมกั๋น เพื่อถวายแด่สงฆ์พิธี จ๋ำนวนสังฆ์นั้นชุดละ 2,500 บาทศรัทธา ใผจะเป๋นเจ้าภาพสังฆ์ ตะคืนนี้อาตมาประกาศไปว่าเป๋นเจ้าภาพหนึ่งสังฆ์ โอ้ มีศรัทธาญาติโยมอี่แม่ขอฮอมตวยเนี่ย ขอฮอมตวยเนี่ย บ่าเดี่ยวนี้ก็เลยว่าสังฆ์เดียวถ้าบ่ปอแล้วเนาะ จะขอเพิ่มเป๋นอีกหนึ่งสังฆ์ เท่ากับว่าอาตมาจะรับผิดชอบตรงนี้ 5,000 บาท เดี๋ยวก็จะโอนปัจจัยไปถวายท่านอาจารย์วรรณชัยไว้เลย ตี้เลขตี้บัญชีของเปิ้น 505 043 6889 เนาะ 505 043 6889 ธนาคารกรุงเทพ เดี๋ยวจะโอนไปเลยวันนี้นะ จะโอนไปหื้อเปิ้นเลย ใผจะเป๋นเจ้าภาพ โดยอาตมา โอ้ อาจ๋ารย์อี่แม่ บ่มีนักมีหลาย ฮอมสิบฮอมซาวตวยท่านอาจ๋ารย์เนี่ยเนาะ จะเป๋นเจ้าภาพตวย ก็แจ้งจื้อมา ตะวานี้หลายท่านหลายคนตี้ฮอมผ่านอาตมามาเป๋นเจ้าภาพตวยกั๋น แม่เพ็ญ ณ ลำปูนเนี่ย แม่ดวงดี นารัตตะเนาะ ก็ร่วมเป๋นเจ้าภาพตวยอาตมานี่ แล้วก็หลายอีกหลายท่านหลายคน เดี๋ยวก็จะจดไว้ จดไว้เนาะ เอาไว้ประกาศ เอาไว้แจ้งหื้อทราบว่าใผพ่อง ตี้เป๋นเจ้าภาพตวยอาตมา ตกลงสรุปว่าอาตมาเป๋นเจ้าภาพสองชุด เป๋นเงิน 5,000 บาท ศรัทธาใผจะฮ่วมตวยอาตมานี่ ก็แจ้งมาได้ แต่หรือว่าอยากจะเป๋นเจ้าภาพคนเดียวอะ อาจ๋ารย์ อี่แม่จะไป อันนี้ไปเองก็ได้ หรือว่าถ้าบ่ได้ไปเนาะศรัทธา ถ้าศรัทธาบ่ได้ไปก็อันเอาโอนเข้าบัญชีของท่านอาจ๋ารย์วรรณชัยก็ได้ เจริญพรคุณโยม ว่ายังไง จ้ะ มีพระมา พระธุดงค์ จ้ะ อาตมามานอนที่นี่หนึ่งคืน วันนี้จะเดินต่อ ก็ จ้ะ โยมก็มาดูก่อนว่า มีจริงไหม เออ มีจริง ไปซื้อกับข้าวมา อ๋อ จ้ะ สาธุ สาธุ อ๋อ สาธุ ไปบิณฑบาต อาตมาคงไปไม่ได้แล้ว ตอนนี้จัดรายการอยู่โยมแม่ จะจัดรายการอยู่สักชั่วโมง ชั่วโมงกว่าเนาะ ก็ท่าน อาตมาจะอยู่ตรงนี้ก็แล้วกัน เดี๋ยวใส่บาตรตรงนี้เนาะ สาธุ สาธุ ปักอยู่ข้างหลัง เพราะว่ามัน ตรงนี้มันโล่งไปหน่อย เลยปักอยู่ข้างหลัง นอนอยู่ข้างหลังง่ายๆ นอนง่ายๆ นอนกับพื้นข้างหลัง จ้ะ สาธุนะ โอ้ เพื่อนที่ส่งอาตมาหรือเปล่าเมื่อวาน คนที่ส่งลงนี้นะ ไม่ใช่ ไม่ใช่ อ๋อเหรอ เขาเห็นยังไง เขาบอกว่า มีพระมา จัดรายการ อ๋อเหรอ เขาแสดงว่าเขาเห็นเนาะ เขาเคยทำบุญ เคยไปทำบุญ อ๋อเหรอ โอ้ เดี๋ยวค่อยคุยกัน เดี๋ยวค่อยคุยกัน ขออนุญาตจัดรายการก่อนเนาะ สาธุแม่ เออ เดี๋ยวแม่ไปซื้อกับข้าว โอ้ ศรัทธาญาติโยมนะ เตวดาเปิ้นฮู้หมด วันนี้นึกว่าบ่ได้อันฉันข้าวและนั่งจัดรายการ บ่ได้ไปบิณฑบาต เพราะหนึ่ง ฝนตก โดยสองนี่ก็คือต้องนั่งจัดรายการตี้นี่แตนหลวงปู่นะ เนี่ย ศรัทธา ทำความดี ทำคุณงามความดี มันตึงเตวดาฮู้นะ อันนี้เปิ้นลุกไหนมาบ่ฮู้นะ เปิ้นโทรมา เปิ้นบอกว่าเปิ้นก็เกยทำบุญกับท่านอาจารย์ว่า เปิ้นโทรจากไหน เดี๋ยวจะต้องสอบถามแล้ว อาจจะเป๋นคนตางบ้านเฮากา อะหยังกาเนี่ย ตี้ฮู้ว่าอาตมามาพักตี้นี่ก็โทรหาเปิ้น เปิ้นนี่ขี่รถเครื่องมาจากไก๋นั้นน่ะ คงจะบ่อยู่เต็มนี้เนาะ อ้าว ตะกี้ค้างไว้ตี้ว่าใผตี้จะเป๋นเจ้าภาพ โดยท่านอาจารย์วรรณชัยเนาะ ศรัทธาญาติโยม ได้กรุณาจดเบอร์โทรศัพท์ไว้ก่อน เบอร์โทรศัพท์ของอาจารย์วรรณชัยนะ ศรัทธา เอ้า จดเลย จดได้เลย 089 อ่ะ เอาสามตั๋วแรกก่อน 089 อีแม่ โอ้ มาแล้วนี่ ใจ๋ร้อนนักแกแล้วนี่ คนนี้น่ะ 7884 จากตี้ไหนอีแม่ แม่ ปิดวิทยุก่อน แม่ ปิดวิทยุก่อน 7884 แม่จากไหน เอา ปิดเป๋นน้ำแล้วไปเลยกะ โทรผิดตะก้านี่ เอ้อ อ้าว จดเบอร์โทรของท่านอาจารย์วรรณชัยเนาะ อี่ป้ออี่แม่ตังหลาย 089 ได้ละเนาะ 089 เนาะ 089 อันนี้ตังหน้ามันนะ แล้วก็ต่อมาก็ 262 262 089 262 อ้าว 262 แล้วก็ 4999 089 262 4999 เนาะ อาจ๋ารย์วรรณชัยเนาะ ศรัทธา อันนี้เบอร์โทรของต้านอาจ๋ารย์เปิ้น โทรบอกหื้อเปิ้นเหีย อี่แม่จะเป๋นเจ้าภาพตวยเนาะต้านอาจ๋ารย์ เป๋นเจ้าภาพสั่งนึ่งชุด เต้าใดก่อ อะหยังก่อ อี่แม่มี 2,500 ขอ 2,000 ได้ก่อ โทรไปหาอาจ๋ารย์หั้นเนาะ 089 262 4999 ง่ายอยู่ศรัทธา อ้าว จดเรียบร้อยแล้วเนาะ ต่อไป เลขตี้บัญชีธนาคาร ธนาคารกรุงเทพ เอากรุงเทพไว้ก่อนเลย กรุงเทพ ธนาคารกรุงเทพ เลขตี้บัญชี 505 043 6889 เจริญปอน ปี้น้องลำปาง โยมแม่ฮอมตวย 200 นะเจ้า ไหว้สาเจ้า อ้าว แม่กาบแก้ว 200 ถ้าได้ไป บ่ได้ไป ฮู้ขึ้นดอยบ่ได้กะเจ้า โอ้ นั่นนะเจ้า ได้ก่ะ ได้ก่ะ โอ้ อี่แม่ตางง่าย บ่าเดี่ยวนี้นะ เอารถตู้ไป อยากไปอยู่เนาะ เออ ไปก่ะ ไปบัวเย็นนะ ไปโยมแม่ใค่หันหม่อน โอ้ งาม อี่แม่เหย เย็นสบาย แล้วอะ พระอาจ๋ารย์ไลฟ์สดน่ะ เออ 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 นั่นน่ะ เออ เออ น่ะ ไป อี่แม่ต้องไป อี่แม่ต้องไป บอกอี่หล้าตวย อาจ๋ารย์บอกบังคับหื้ออี่แม่กับอี่หล้าไปอี่เน่อ บอกมันจิ ถ้าได้อยู่ก็จะอี่หล้าน่ะ แล้วไปประชุม บอกหัว บอกมันไว้ วันตี้ 9 วันติ๊ดพอดีอะ วันติ๊ด มีบุญได้ไปเนาะเจ้า เจ้าแม่ สาธุ สาธุ แม่กาบแก้ว ศรีอินทร์แก้ว อ่ะ อู้กั๋นไป โทรมาได้เน่อ ศรัทธา อ่ะ ได้เลขตี้บัญชีไปแล้วกะ เลขตี้บัญชี 505 นะ จดกำสามตั๋วมันจะง่าย ศรัทธา 505 505 แล้วก็ 043 505 แล้วก็ 043 เจ็ด จดแล้วเนาะ แล้วก็ 6889 กำนี้เอาสี่เลย 6889 ธนาคารกรุงเทพ 505 043 6889 ธนาคารกรุงเทพเนาะ อ่ะ อาตมาวันนี้แหละ บ่าเจ๊านี้ก็จะโอนหื้อเปิ้นไปเลย สรุปแล้วอาตมาจะเอาสองชุด ชุดละ 2,500 เนาะ ก็เอาสองชุด ก็คือเอาเผื่อศรัทธานั่นแหละ ศรัทธาตี้ฝากอาตมามา ก็จะได้เป๋นเจ้าภาพตวยกั๋น 100 200 ก็เป๋นเจ้าภาพเป๋นชุดนึ่งเนาะ เฮาจะได้สองชุดเนาะ อาตมาภาพจะเป๋นเจ้าภาพสองชุด ร่วมกับครอบครัว แม่ย่าคำนะ ถ้าฟังอยู่นี่ แม่ย่าโดน 1,000 บาทเนาะ เออ ทำบุญทุกครั้งจะต้องมีจื้อย่าทำตวยเนาะ โยมแม่หื้อเปิ้นได้บุญตวยลูกบ่าวเปิ้น ทำบุญตวยอาตมา โยมแม่ แล้วก็ศรัทธาญาติโยม ญาติธรรมปี้น้องลำปางของเฮา โยมน้องบุญทิลาโยธานี่ อี่หล้านี่ปกติมันก็จะเป๋นเจ้าภาพตวย จะขึ้นไปตวยเนาะ น้องบุญทิลาโยธากับแม่ โยมแม่พัด โยมแม่ย่าพัดก็จะขึ้นไป ตั้งใจ๋ไว้แล้วว่าอี่แม่จะไปครับได้อะ อี่หล้า เออ ถ้าเปิ้นยกฉัตร อี่แม่ต้องมา แล้วต้านอาจ๋ารย์วรรณชัยก็ย้ำกับหมู่อี่แม่เขาว่า ต้องมานะอี่แม่ ต้องมานะ อาจ๋ารย์ย้ำไว้แล้วจะไปอี่หล้า โยมน้องบุญทิลาโยธาจะไปนอนตวยนะ เพราะว่าหยัง ถ้าไปลงไปกลับนี่มันอิดนะจ๊ะ ถ้าไปนอนนี่จะได้ร่วมบุญกั๋นแบบเต็มตี้เต็มใจ๋เนาะ เอามาแล้ว 7884 ตะกี้บ่ได้ยินแล้วแม่ล่ะ เจ้า อันนี้มีกี่มือเจ้าเลย อ๋อ เลขใหม่กะ ไหนก็ได้ ไม่เคย ไม่ได้ทำบุญที่ไหนสักทีลูกเจ้า เจ้าแม่ เดี๋ยวนี้มันจะเป๋นเจ้าภาพกับลูก 100 เน่อ แม่ซิม 100 เจ้าได้กะ แล้วก็กำลังจะสั่งอาหาร 100 นะเจ้า อ๋อ ได้ แม่จะโอนมา 200 เนาะ เจ้า โอ้ สาธุนะ โอ้ ได้ทำบุญที่ไหนจ๊ะ 4 ปี เออ ดี เออ อนุโมทนาเอา เออ ฟังเปิ้นทำบุญตี้ไหนก็อนุโมทนา โอ้ ผู้ข้าอนุโมทนาสาธุตวยเน้อ บุญใหญ่บุญหลวง ตึงใดเน้อ เปิ้นบอกว่าเกิดจากบุญเจิกกาด การอนุโมทนา ไปโชว์อู้ตี้ไหนก็บ่ได้ อู้ง่ายจะได้ก็บ่ได้นะลูกเจ้า ได้แล้ว วันนี้ได้แล้วเนาะ เจ้า สาธุเน้อ อี่แม่ สาธุ แม่ซิมมุนีแก้วเน้อ เอ้า อันนี้ก็ฮับฝากเนาะ เอ แม่ย่านาง เออ แม่ย่านางคำอายนั้นฝากหลวงปู่ดอยไป แล้วตะคืนแม่วิไลพรหมโลก จากอันพะเยาก็ฝากหลวงปู่ดอยไปเน้อ อันนี้ก็เหมือนกั๋นเน้อนะ ศรัทธา ฝากหลวงปู่ไป เปิ้นก็เอาไปถวายต้านอาจ๋ารย์วรรณชัย แต่สำหรับใผตี้ อันจะเป๋นเจ้าภาพตวยต้านอาจ๋ารย์เนี่ยง่ายดี อี่แม่มีเบอร์โทรของต้านอาจ๋ารย์ มีเลขบัญชีแล้วก็ได้ อาตมาอาสาเป๋นสะพานบุญหื้อเน้อ เป๋นสะพานบุญหื้ออี่ป้ออี่แม่ โอ้ ต้านอาจ๋ารย์วรรณชัย เข้ามาฮับชมรายก๋านตวยเนี่ย ถวายความเคารพในเมตต๋าครูบาอาจ๋ารย์ บ่าเดี่ยวนี้ได้สองสังแล้วนะ จะเป๋นเจ้าภาพหื้อต้านอาจ๋ารย์สองสังเน้อครับเน้อ เจริญปอนแม่เฉลียวล่องนอด แม่หอม 100 บาทเน้อ หอมแม่กำเน้อ เดี๋ยวแม่โอนหื้อทีหลัง อ้าว แม่เฉลียวตวยตู้เนี่ยเนาะ เจ้า แล้วอันตี้แม่โอนไปแล้วได้แล้วเนาะ ได้แล้ว อ๋อ เย็นจิหลีแล้ว เนี่ยเจ้า สาธุ อี่แม่ ดีใจ๋เปิ้นอันส่งภาพมาหื้อว่าวันวิสาขบูชานี่ อันตี้เฮาเทปื้นหื้อเปิ้น ปะดูคนแน่นโจดอะ เอา อันคนเปิ้นถ่ายรูปมาหื้อ ผ่อบอกอาจ๋ารย์สมชาติด้วยนะว่าตอนนี้ได้ใช้ศาลาเป็นประโยชน์แล้วอะ โอ้ เทปื้นเรียบร้อยหมดอะ 400 แก่นอะ 400 แก่น เปิ้นจ้วยกั๋นเท จ้วยกั๋นหยังจ๋นแล้วเสร็จดู โอ้ ขัดมันอย่างงามเลยแม่ อ๋อ เออ ได้บุญตวยกั๋นเน้อ คนตี้ฮอมปูนมานี่อนุโมทนาหื้อบุญเน้อ ได้วันวิสาขบูชา ได้ทำบุญใหญ่ตวยกั๋นเนาะ เจ้า สาธุ สาธุ อี่แม่ เจ้า ต้านอาจ๋ารย์วรรณชัย ชยานันโท ได้เข้ามาดูรายก๋านตวย ศรัทธา ตี้อี่ป้ออี่แม่โทรมาเปิ้นก็ได้ยินตวยเน้อ ใผเป๋นเจ้าภาพตวยตะวานี้ก็มีแม่หลายแม่นะ ตี้โทรมา อาตมาตะคืนนี้ โอ้ บ่มีปากกาจด ก็จ๋ำได้ก็มีแม่ดวงดี นารัตตะ 200 เนาะ นารัตตะ 200 แม่ละอ่อน แม่ละอ่อน อุ่นใจ๋ บ้านขวางเปา จอมตองก็ 200 นี่ ใผฮู้แหม 500 นี่หือ ใผฮะ 500 นี่ มีใผคนนึ่ง 500 อาตมาจ๋ำได้ละ เจริญปอนแม่ย่าแก้ว โทนาบุตร เจ้า สวัสดีเจ้า โอ้ เสียงใสเหมือนเดิมเนาะ แข็งแรงดี อันนี้ยาย ข้าได้จ้วยอันนี้สัก 200 อะ โอ้ แม่แก้ว โทนาบุตร จ้วยตุ๊ลูกนี่เนาะ จ้วยก้าน้ำก้าไฟนะ อ๋อ นาบุตร ก้าน้ำก้าไฟ ก้าอันสังนี่ล้มจ้วยสักหน้อย แม่แก้ว ก้าน้ำก้าไฟ อันอยากจะโอนไปจะได้เหรียญก็บ่มีนี่นะ เอาไว้หั้นก่อนก่ะ เอาไว้หั้นก่อน แต่ว่าเฮาจดหื้อแล้ว เอาไว้หื้ออาจ๋ารย์มาแวะเอาบ่ ได้ ได้ แวะเอา เอาดอกนะ เจ้า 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 ได้เลย สาธุ สาธุ เจ้า หอมสังเหียร้อยก่ะ เจ้า เจ้า หอมสังเหียร้อย เจ้า อ่ะ หอมสังเหียร้อย เออ นั่นก่ะ เดี๋ยวก่ะ โอ้ ได้ตวยกั๋นนี่ก่ะ โอ้ ได้บุญตวยลูกนี่ก่ะ สาธุแม่ เออ อาจ๋ารย์ลืมมาแวะเอานะ โอ้ ไปลืมหยังอ่ะ มันเดียวเหลนน้อยอยู่ภูเก็ตปู้นเด้ เออ จ้างมัน จ้างมัน มันไปทำงาน เจ้า สาธุ เจ้า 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 สาธุ อ้าว เจริญปอนแม่ศรีสุรินทวงศ์ เจ้า มาแล้ว เจ้า อาจ๋ารย์ แม่หอม 200 เด้อ แม่หอมสังเนาะ เจ้า แม่ศรีสุ 200 นะ เจ้าแม่ 200 เจ้า เจ้า โอ้ ดีบ่ดีจะได้สาม สาม เดี๋ยวเอาสองก่อนเนอะ แล้วแม่จะโอนไปคืนเนอะ เจ้าแม่ได้เลย เจ้า เจ้า แม่เพ็ญนะ ใส่บาตรมา รอใส่บาตรมาแล้ว ใส่แล้วกา แล้วเจ้า มีวันพระไม่ได้ใส่นะ อ๋อ แม่เพ็ญนะ ลำพูน 200 แม่อุ๊ยอิน แม่สาบสะเมิง แม่อุ๊ย แม่อุ๊ย เจ้า ไหว้สาเจ้า อารมณ์ดี แม่อุ๊ย ฟังบ่เหมือนต้านจัดตี้สถานีเลย จะใดแม่ มันเป๋นเบลอเต๊ดๆ เบลอเต๊ดๆ อะ ได้ยินพ่อง ได้ยินพ่อง อ๋อ แหละ ปะลัดจ๊อดแจ๊ดกา เออ คนอื่นได้ยินจะดีนะ แต่ว่าสายของอีแม่ก็มันตี้มันจะปะลัดจ๊อดแจ๊ดนะ อัน บ้านทุ่งเรดิโอนะ เออ ถ้าจะบ้านทุ่งนะเนาะ คนอื่นได้ยินจะดีกา เพราะว่าซื้อถ่านมาใส่ใหม่แต๊ๆ น่ะ ประเดี๋ยวเนี้ย เออ บ่เกี่ยวกับถ่าน เกี่ยวกับสถานี มันก็อันสัญญาณ อันคลื่นอากาศมันน่ะแม่ น่าจะแม่นเนาะ เจ้า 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 ได้ยินจังหวะนี้ก็ม่วนใจ๋เนาะ แต่คืนอีแม่ อีแม่ฮู้เนาะ ตี้ว่า 500 เนี่ยเนาะ แม่นก่อ เจ้า เออ น่ะ เจ้า เฮาลืมไปแต่คืน ไปโอนหื้อเนาะ เจ้า ได้แม่ เจ้า เออ เออ อยู่ดีสบายนะ ได้ยินจังหวะนี้นะ อยู่ดีสบายนะ เอาบุญมาฝาก ห้ามเป๋นหยัง มันก็ขำอยู่นะ มันบ่หายมิดนะ เมาหัวเนี่ยนะ เจ้า อีแม่ต้องเช็คนะ แม่ต้องเช็คว่าความดันก้าอะหยังก้าน่ะ ความดันประเดี๋ยวนี้ก็มี 124 อะ เออ เออ แล้วประเดี๋ยวนี้ 124 เออ เช็คเรื่องความดัน เช็คหยัง พอเรื่องนี้ไปหื้อมันเป๋นนี่ ได้ยินต้านจังหวะนี้ก็สบายใจ๋นะ ม่วนจังหวะ โอ้ ดีจ้ะ ดีจ้ะ ม่วนจังหวะน่ะ โอ้ จ้ะ เข้าท่าจ้ะ คนอื่นนี่ใก้ เฉพาะแม่อุ๊ยนี่บ่ใก้เจ้าเนอะ โอ้ ล่ะ เออ มีคนใก้แล้วล่ะ บ่ฮู้อะ เขาว่าจังหวะอารมณ์ ช่วงของใครใก้ละ แล้วแต่กะ แต่กะ โอ้ มันก็มันล่ำนี่ ต้านสมชาติแหมเหมาะเอกอะ เออ ได้ยินจังหวะ แม่อุ๊ยจะม่วนใจ๋ สาธุ อีแม่ บุญฮักษาแม่เด้อ สาธุ สาธุ เอา เจริญปอน โยมแม่ซิมว่าจังใดแหม อันหยังนี่ก็ลืมเลย อันเอาผ้าเดือนแหนมหน่อยนะเจ้า แม่เอาหยังก่อ ผ้าตี้เปิ้นนั้น อ๋อ พัดน่ะ มันมี เจ้า มันมีสองอย่างเนาะ อันพัดแหม 100 เนาะ อ๋อ ได้ ได้ เจ้า โอเค เจ้า โอเค เจ้า ได้ แม่ซิมนู่นนี่ คือก็บ่ออกนะนี่ เออ เจ้า เออ ได้ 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 เออ เจ้า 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 เปิ้นมี เจ้า เปิ้นมีพัดหนึ่งอัน 1,000 บาท แต่เฮาฮอมสมทบเอาก็ได้ แล้วก็มีเก้าอี้เนาะ 1,000 บาท พัด 1,000 บาท สัง 2,500 บาท ศรัทธาญาติโยม อ่ะ ก็ขออนุญาตเนอะศรัทธา เป๋นงานของครูบาอาจ๋ารย์เนาะ บางเตื้อเปิ้นก็บ่ค่อยได้อู้คนเดียวเอกอะ อาจ๋ารย์เปิ้นขี้เกรงใจ๋ อาตมานี่ก็เกรงใจ๋ แต่อยากจะหื้อศรัทธาได้บุญเนอะ เจริญปอน 3516 ไหว้สาเจ้า โอ้ สาวงามบ้านสัน บ้านหยังก่อนี่ เวียงต้าก๋าน เวียงต้าก๋านน่ะ เวียงต้าก๋าน ฝนตกก็มืดน่ะ อีแม่ก่ำลังตกแล้วก็มืดทึ้มมานี่น่ะ เออ เหมือนกั๋น เหมือนกั๋น เอารถ ลงมาเลย เจ้า ได้ละแล้ว เออ เจ้าแม่ โอ้ เนี่ยก็ลงอัน ดีนะ มันมีฟ้าฮ้อง ฟ้าแมบอย่างเนาะ เออ ฝนตก ฝนดี ฝนงามเนาะแม่เนาะ ปี๋นี้ถ้าจะน้ำนักนะ เออ ปี๋นี้ถ้าจะน้ำนักหน่อยเนาะ เจ้า วิทยุก็ชัดเจนดีอยู่เน่อ เออ เจ้า เจ้าแม่ เออ เออ แล้ววันตี้ 9 นี่จะมาเถิงก่อ จะใดก็ต้องเถิงวันตี้ 8 อะแม่ อัน บ่าเดี่ยวนี้ถ้าเถิง สมมุติว่ามันเถิงแถวลี้แถวอย่างนี้ก็จะหื้ออันไอ้เบิ่มมาฮับนี่เอาแม่ ขี่รถมาแหมกำเนาะ เออ ขี่รถมาแล้วก็ปิ๊กมาเดินแหมใหม่เอกอะ เออ ได้แล้วงานก็ปิ๊กไปต่อแหม ปิ๊กไปต่อแหมแม่ ดีบ่ดีจะแวะไปนอนอัน แม่ ใค่ไปนอนจะป่าจ๊าเวียงต้าก๋านสักคืนเหมือนกั๋น เขาแล้วติดใจ๋หั้นน่ะ เดี๋ยวผ่อก่อน ถ้าเดินไปแถวบ้านโฮ่ง แถวป่าซางอย่างนั้น หมู่นั้นก่อนเนาะ เดี๋ยวก่อยบอก ง่ายๆ บ้านบางนี้ก็มาแวะนะ นั่นก่ะ เจริญพรโยม นั่งเลย นั่งเลยค่ะ เดี๋ยวรออาจ๋ารย์อีกสัก 15 นาทีนะ จัดรายการอยู่ครับ เจ้า เจ้า ชัดเจนดีเด้อ จ้า โยมแม่เจ้า อ่ะ ศรัทธาญาติโยม แม่สำริดบ้านนาเหลียงเมืองน่าน อ่ะ แม่สำริดโทรมาแหมใหม่ อ่ะ มาแล้ว เจริญพรแม่สำริด เจ้า ฟังอยู่เน่อ เออ ชัดเจนดีก่อเมืองน่าน ชัดเจนเจ้า ชัดเจนดีเนาะ เจ้า ฝนตกก่อ ฝนตก เดี๋ยวนี้ฝนตกอยู่นี่ เออ เนาะ เหมือนกั๋นเน่อ ทั่วฟ้าจะดีแล้วนี่ ตังเพศก็ตกแม่ ตี้เฮาอยู่นี่ก็ตกเน่อ เออ อยู่ตี้ไหนนะลูก อยู่ตี้อันป่าจ๊าบ้านหัวฝาย ตำบลก๋างดง อำเภอทุ่งเสลี่ยม จังหวัดสุโขทัย อีแม่ โอ้ ใก้เนี่ยแล้วเนาะ ใก้แล้วนะ ผะเลิดกำก็เถิงเถินแล้วนี่ นั่นน่ะ สาธุ ขอบ เจ้าแม่ เจ้า ขอบคุณเจ้าแม่ ไหว้สาเจ้า อ้าว แม่ย่าเลียบ วังสมบัติ ตะคืนฮอมหยังก่อแม่ ฮะ แม่ฮอมหยังก่อตะคืน ตะคืนน่ะมันอันโอนไปอันต๋าน้ำต๋าไฟแล้ว อันนี้อยากจะฮอมสังอะ อ๋อ ฮอมสังเต้าใดอะ อันของย่า 300 โอ้ สาธุย่า ย่าเลียบนะ เจ้า แล้วก็อันย่าสมเส้นทองหลังนี่ 100 อ๋อ เจ้า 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 สาธุ ขอบคุณ ตะคืนนี้แม่ฮอมก้าน้ำก้าไฟ จะโอนเข้าบัญชีหื้อนะ เจ้า แม่ได้เลย เจ้า ขอบคุณแม่จันสมเซ็นทองหลาง แม่ย่าเลียบ วังสมบัติ 300 วังสมบัติ 300 ขอบคุณอี่แม่เน่อ อ่ะ ศรัทธาญาติโยม 6 นาฬิกา 50 นาทีเน่อ อ้าว ศรัทธาญาติโยม วันนี้แตนหลวงปู่ แตนหลวงปู่พระครูปฏิภาณธรรมทิน ความจริงถ้าบ่ได้แตนหลวงปู่ก็อยู่นี่บ่ได้นะปู่ เพราะว่าฝนตกเนาะ เดินก็บ่ได้นะ ก็จับจังหวะดีเนาะ แตนหลวงปู่ก็เป๋นจังหวะตี้ศรัทธาญาติโยมเปิ้นมารอใส่บาตรพอดี ศรัทธา อ่ะ เป๋นบุญอย่างนึ่งเนาะ นี่ คุณโยม คุณโยมมาจากไหนก็ มาจากไหน บ้านไหน ในหมู่บ้านเหรอ รู้ได้ยังไงว่าอาตมาพักที่นี่ หลบอยู่ข้างหลังนั่นน่ะ อ๋อ เพื่อนโทรมาจากเชียงใหม่เจ้า เพื่อนอยู่เชียงใหม่เหรอ โยม โยมอะไร อมรศรี ลันจวน อมรศรี ลันจวน โอ้ อันนี้ก็ บ้านอำเภอดอยสะเก็ด โอ้ เดี๋ยวจะต้องโทรหาแม่อมรศรีก่อน เจริญปอนแม่รัตดา เออ เดี๋ยวแม่เอา 200 เถอะ แม่เอาสั่งก็ลูก 200 ละ อ้าว อ๋อ มันหลายตี้หลายตางแม่นา แม่ โอ้ หลาย บ่ต้องเอานัก เอาทีละน้อย ทีละน้อย เออ มันจะได้กระจายไปกับแม่ สบายก็ไปวัดไพบูลย์ 200 เออ ดี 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 อัน นะแม่ เออ อี่แม่ผ่อตางเฟซบุ๊กกั๋นยัง โอ้ ก็วิทยุเนี่ยกะ อ๋อ ตางเฟซบุ๊กก็มีเนาะ เจ้า เออ เนาะ นอนอยู่เมรุนี่นี่ เออ เออ นอนอยู่เมรุนี่นี่ ถ่ายเมรุหื้อแม่ผ่อ โอ้ เมรุเปิ้นแป๋งใหม่งามแม่ อ๋อ เออ มีอันอัดส่งตวยนี่ เรียบร้อยนี่ นี่ก็จัดรายก๋านอยู่นี่ นี่ ถ่ายรูปหื้อผ่อละ เจ้า ถ่ายรูปหื้อผ่อแม่ก็บ่หัน เออ เออ โอ้ แต่ลืมไปละ เออ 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 สาธุแม่ เจ้า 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 แม่สาเจ้า เจริญปอนแม่ชื่น กันทะตัน เจ้า แม่ชื่น กันทะตัน เจ้า อี่แม่ฮอมสั่ง 200 นะเจ้าเนาะ เออ แม่ฮอมสั่งเต้าลูก 200 เนาะ เจ้า เจ้า แม่ชื่นและครอบครัว เจ้า แม่นเลยเจ้า กันทะตันและครอบครัว 200 สาธุครับแม่นะ เจ้า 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 เออ เจ้า สาธุ สาธุ แม่ชื่น กันทะตัน อ้าว ศรัทธาญาติโยม 06 นาฬิกา 52 นาที เหลือเวลาแหม 4-5 นาทีเนาะ แม่ศรีธร จมฟอง ป่าไผ่สันทราย เออ แม่ 100 เน่อ จมฟอง 100 สาธุบุญ อายุมั่นขวัญยืนเน่อ ได้เป๋นเจ้าภาพฉัตรตวยกั๋น ไปตี้ไหนก็มีฮ่มมีเงาเน่อ เจ้า อนุโมทนาเจ้า สาธุ สาธุ ขอบคุณ ตื่นแต่เจ๊าแล้วกา ลุกแล้วยังนี่ อ้ สาธุกั๊กอี่แม่เน่อ ก่ำลังหุงข้าวอยู่ เออ หุงข้าวอยู่กา หุงคนเดียวกา กาว่าอี่ป้อหุงหื้อ แม่หุงอะ อยู่สามคน ลูกบ่ลุกจ้ะ อ๋อ เออ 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 อดเอา อดเอา เยียะไปเน่อ สาธุเจ้า อ่ะ สาธุเจ้า เยียะไปอะค่ะ ใจ้ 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 เต้าไปเยียะไปอะค่ะ เออ นะ เอาไป สาธุแม่เจ้า อ้าว ปันกั๋นคนน้อย เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม นมัสการเจ้า แม่ออมอันสั่งไปท่านไปเด้อ สุแก้ว คำอ้วน 200 นะเจ้า เจ้า แม่ 200 เนาะ เจ้า แล้วท่านอาจารย์ แล้วก็ตี้ มจร เด้อ แล้วแม่จะส่งไปหื้อท่านเนาะ เออ มจร อี่แม่จะ แม่ส่งเข้าบัญชี มจร ก็ได้นะ แม่มีก่อ โอ้ เอาท่านเนี่ยมันง่ายดี อ๋อ โอเค ลึก เจ้า มันง่าย มันง่าย มันต้องไปอย่างนั้นเจ้า เจ้า ได้ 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 เจ้า เจ้า แม่ผ่อท่านตลอดเลย แต่ว่า โอ้ เจ้า ท่านเป๋นห่วงเหมือนกั๋น ท่านบอกว่าบ่ต้องเป๋นห่วง แม่ก็เลยทำแต่ว่างๆ โอ้ ไป สบาย สบาย อี่แม่ เดินอย่างอี้ เฮาทำบุญเนาะ เจ้า จึงมีอันจ้วยตลอดน่ะ เจ้า ท่านอาจารย์ ท่านอาจารย์บอกหื้อแม่อุ๊ยอินได้ว่า บ่ต้องไปซื้อถ่านนะ เอาแบตโทรศัพท์เก่าอะ ล่ะ เจ้า เออ เอาใส่ตี้หัวโสมถ่านนั้นอันนึ่ง แล้วก็ตี้เป๋นวง ไปวงของวิทยุนั้นอันนึ่ง เออ จะดีอะเจ้า เจ้า อ๋อ เจ้า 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 เออ เออ เจ้า เดี๋ยวจะบอกหื้อเปิ้นก่อนเน่อ เจ้า ของแม่เอี้ยเน่อ โอ้ สาธุ สาธุ เจ้า เก่งลูกนี่ เจ้า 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 สาธุ โยมแม่ เจ้า โยมแม่ เจ้า เจ้า โยมแม่สุแก้ว คำอ้วน อ้าว 06 นาฬิกา 55 นาที ศรัทธา คุณโยมเบญจา โทรตางไลน์มา โยมปี้เบญจาขออนุโมทนาสาธุร่วมบุญ ร่วมบุญอย่างโยมปี้เบญจา ผู้รับเงิน เป๋นก้าหยัง เจริญพร เมตตาเจ้า เจ้า จากไหนเอ่ย จากลำปาง แม่แอ๋วจากลำปาง เออ แม่แอ๋ว เจ้า แม่แอ๋ว สาธุแม่แอ๋ว อัน ฮอมอันนั้นตวยเจ้า ฮอมอะหยังก่อ ฮอมฉัตร ฮะ อี่แม่สังฆทานล่ะ ปะ ปี้ครูเนาะ ปี้ครูแอ๋วเนาะ ก็ว่าแม่ แม่แอ๋วบ่ได้ แม่แอ๋ว บ่ใจ้ปี้ครูกา นี่แม่แอ๋ว บ่ใจ้เจ้า อ๋อ แม่แอ๋วอยู่ไหนฮะนี่ โทรครั้งแรกอะเจ้า โอ้ สาธุ แม่อยู่ตางใดบ้านแม่ อยู่ด้านหลังศาลเจ้า ติดกับศาลแขวงลำปางเจ้า อ๋อ ศาลแขวงตี้อัน เจ้า ตังหลังหั้นนะ ชุมชนศรีเกิดกาแม่ แม่นเจ้า เจ้า ฟังทุกวัน แต่บ่ได้โทรหา โอ้ สาธุ เจ้า เพราะว่าเปิ้นโทรกั๋นนักเนาะ อ๋อ อี่แม่อายุเต้าใดปี๋นี้ 63 เจ้า โอ้ ยังเป๋นหนุ่มเป๋นสาวอยู่ แข็งแรงเนาะ สุขภาพแข็งแรง เจ้า ไปเมินๆ อี่แม่ฮอมสั่งตวยเฮาเต้าใดก่อ 200 เจ้า แม่แอ๋วสุมาเต๊อะ แม่แอ๋วนามสกุลหยัง หิรัญพานิชเจ้า อะหยังก่อแม่ หิรัญพานิชเจ้า สิรัญเนาะ เจ้า พานิช เจ้า อี่แม่ เจ้า อัน เต้าใดแม่ฮอมเต้าใด 200 เจ้า 200 สาธุนะ อี่แม่มีเบอร์เฮาแล้วแหละ มีเบอร์อันนี้บ่มีเจ้า เบอร์ธนาคารนะ บ่มีเจ้า ตันอยู่กะ เดี๋ยวขอนะ 5363 อยู่แม่ เดี๋ยวดูหน่อย เดี๋ยวนะเจ้า เจ้าแม่ 53 5363 เจ้า 5363 เออ แล้วก็ 095 095 491 491 เจ้า อี่แม่ 10 ตั๋ว ธนาคารกรุงไทย 5363 095491 ถูกต้องแม่ กรุงไทยนะเจ้า จากกรุงไทย พระสมชาติ เจ้า เดี๋ยวโอนเข้าไปเจ้า สาธุแม่ บุญรักษาแม่เน้อ เจ้า เจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยมจับเวลาพอดี โอ้ ปี้เบญจามาแล้ว เจริญปอนปี้เบญจา เจ้า ปี้อัน เจ้า ปี้อันโอนมา อัน ตะกี้ว่าอันนั้นของเก่าอย่า อ๋อล่ะ เจ้า แล้ววันนี้เดี๋ยวจะหื้อน้องสาวโอนหื้อไป อะหยังแน่ สังตี้วัดพุทธศรีคีรีล่ะ เจ้า อันยอดฉัตรกะ ใจ้ ใจ้ ยกยอดฉัตรปี้ ขอร่วมบุญตวย แล้วก็อัน เดี๋ยวปุ๊ดจะโอนไปหื้อ 500 นะเจ้า เจ้า สาธุโยมปี้ เจ้า สาธุ สาธุ เจ้า เจ้า ตอนกลางวันนะเจ้า เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ โยมปี้เบญจา 500 สาธุนะ เอ้า ศรัทธา เวลาหมด หมดเวลาแล้ว ขออำนวยปอนหื้อศรัทธาสาธุชนทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต้าเน้อ แล้วก็ สุรชาติ วาสนาอุปเปาะเนาะ ก็ร่วมบุญมาอนุโมทนาสาธุโตยเหมือนกั๋น ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคนเนาะ อยู่ดีมีสุข อายุมั่นขวัญยืน